숫자는 10,000명입니다. 구미시는 35,000명이고, 그러면 그 노인분들에 대해서 재정 수요는 구미시가 많겠습니까? 군이 많겠습니까? 당연히 노인이 35,000명인 구미시가 재정 수요가 훨씬 더 많습니다. 그렇지만 노인 인구 비율로 계산을 해서 교부세를 받으면 구미시는 못 받습니다. 이것이 현실입니다. 그런데 이것을 개선하기 위한 노력을 누가 했는지 정말 묻고 싶습니다. 이것으로 제 인사 말씀을 마치겠습니다. 얘기가 조금 길었습니다만 저는 많은 분들이 우리 구미시의 구미의 현실을 직시하고 우리가 어디로 가야 하는지, 무엇을 해야 하는지 함께 고민하면 좋겠다라는 생각에 여러분들에게 보다 좀 장황하게 인사를 드렸습니다. 고맙습니다. 네. 그러면 출마 선언문은 배포한 자료로 대신하도록 하겠습니다. 그럼 질의응답 시간을 갖도록 하겠습니다. 김영권 의원에게 질의하실 기자님께서는 손을 들어 질문 신청해 주시기 바라며 소속과 성함을 밝혀주시면 감사하겠습니다. 네. 영남매일 이진아 기자입니다. 의원님께서